ఉసగొట్టే కాలానాగుల దండిరానే వేసితివమ్మా, మన్ను తిన్న పాముల బట్టి మట్టెరుగా వెట్టితివమ్మా, బగబగా మండే సూర్యుని బొట్టుగానే వెట్టితివమ్మా, బరిగట్టు బల్లే ముగట్టు దండిరానే వేసితివమ్మో. ఆ కంచు గుప్పల కూడా కార్తీకరాజు చూడనే చూసిండు దుష్టుడు. ఆ ముద్దుల ఇల్లమ్మని ఏడవేలాలని పరమానం వేసి కళ్యాణం ఆడిండు. ఆగంపదులు నాగవెల్లికి సిద్ధమవుతుండగా ఆ కంచు గుప్పల కూడా కార్తీకరాజు అడవిలో తపస్సు చేస్తున్న మునిరాజును చూసి అగో ఏమంటా ఉన్నారో చూడరే అమ్మా, నా ఓ అమ్మరాలా ఎవ్వుకెవ్వుమంటూ ఆ పుట్ట మీద అమ్మవారు ఇక ఏడ్వాని స్వాదింది టిండిం టిండిం. అడివంత గొల్లున మారు మోగుతుంది పసుపాప ఏడుపుతో దద్దరిల్లుతుంది. జంతువులు పశువులు మారు మోగుతుంది పసుపాప ఏడ్పిని పరువు తీసినాయి. ఓ ఎమ్మరాల మాయమ్మరాలా వద్దు తిరుగుడు పూలే ముద్దుకున్నావే, తిన్నారి బాలిక చూడసక్కని బాలిక పండు ఎన్నెల సేందురు ఒరే ముద్దస్తున్నావే, చిత్రాల బాలిక సుతరంగుల బాలిక వద్దు తిరుగుడు పూరే ముద్దుకున్నావే, తిన్నారి బాలిక చూడసక్కని బాలిక పండు ఎన్నెల సేందురు ఒరే ముద్దస్తున్నావే, చిత్రాల బాలిక సుతరంగుల బాలిక. పసుపాప ఏడ్పిని పరమేశ్వరుడు కైలాసమే విడి భూలోకమచ్చిండు. పుట్ట మీద పసిపాపను చూసి ఎత్తుకొని ముద్దాడి మురిసిపోతా ఉండు. కైలాసగిరికే ముద్దుల పాపను తీసుకెళ్ళుతుండే పార్వతి శంకరుడు మూడు కన్నుల ఈశ్వరుడు. పుట్టిన రానే పరమేశ్వరుడు పార్వతికి చిండే లింగాల దేవుడు మా లోకాల శంకరుడు. ఆ చూడసక్కని చిన్నారి బాలికకు ఊరేనుక ఎల్లమ్మని పేరు పెట్టి అల్లారు ముద్దుగా పెంచుకుంటుంది పరమేశ్వరి పార్వతమ్మ. ఆ కైలాసగిరిలోనే రేణుక ఎల్లమ్మ ఇంతింత పెద్దవై పెళ్ళిడుకొచ్చింది. చిన్నారి పుత్రిక రేణుక ఎల్లమ్మకు ఎయ్యడానికి వరుని నిద్రదందుకు పండ్ల జనల పరమేశ్వరుడు. సర్వ లోకాలకు తెలియలేసిందే ఓ నా శంకర భత్తవ శంకర, నా మాట వినవయ్య బోలా శంకర. నీ బిడ్డ మురుగు పులిగోలు అవుతుంది, నీ అల్లు నరుగు మేకోలు అవుతుంది.
అది ఊరాని చెమట వానికి ఉన్నావు, ఏమి దర్వని అడ్డి గానికి ఉన్నావు. మోనా శంకర బత్తవ శంకర ఇల్లమ్మ బతుకు ఏమి కావాలయ్యా, జే జే శంకర జే జే గదీశ్వర. ఎన్నెన్ని కష్టాలే ఎల్లమ్మా, ఎన్నెన్ని కోసలే ఎల్లమ్మా, ఎన్నెన్ని కష్టాలే ఎల్లమ్మా, ఎన్నెన్ని కోసలే ఎల్లమ్మా. అవమానం బాణం తోడి జమదగ్గి మునిరాజు నొదటి మీద వేసి ఆ పుట్టలో నా పత్తి పువ్వును ఉట్టించి ఆ పసుపు రూపాన తొక్కును తీరింది, ఆ పుట్టలో నా కారణాల పుట్టను వేసింది. ఏమంటే ఉన్న రోజు రే అమ్మా, ఓయమ్మరా నీతోనే నా బతుకు ఓ ముని రాజా, నువ్వు లేని ఉండలేనయ్యా రాజా. లగ్గ ముక్కటాయి గాని మునిరాజా, నాగ వెళ్ళిగాక పాయే ఓ నాదా. పాపకారియా కర్తవ్యుడైతే పగబట్టి మన లారి కోసలే తీసి అయ్యో నాదా, అయ్యో నానాదా. ఓ సాకి వినవే ఎల్లమ్మ వినవే, తాపో దీక్ష కై తరగిపోతాని నా సాక్షి వినవే ఎల్లమ్మ వినవే. తురుత దేశాన పొంది వస్తాని ఎల్లమ్మ వినవే, నా మాట వినవే. అయ్యో నాయి మునిరాజా, అయ్యో నాయి మునిరాజా, నేనేమి సేదులయ్యో. తప్పు దీక్షకు నువ్వు పోతే, తప్పు దీక్షకు నువ్వు పోతే, నేనేమి సేదునయ్యో. మనిషి చీడలన్నీ నువ్వు వాడే బాధలన్నీ నాకెట్లా తెలుసునయ్యో. నేనేడా ఉందునయ్యో, అయ్యో నా ఎల్లమ్మ రేణుక ఎల్లమ్మ, నీ నోటిలో నల్ల పుట్టు మచ్చుందమ్మా. ఏమి అన్నగాని గట్లే అవుతుందమ్మ, నాగాచారం బాగలేదే అమ్మా. రోజు రోజు గండాలే ఎల్లమ్మ, బతుకంత బాగాలే రేణుక ఎల్లమ్మ. ఓ నా ఎల్లమ్మ మావ్రాల ఎల్లమ్మ, అయ్యయ్యో మునిరాజా, అయ్యో నా రాజా, మనకెన్ని కష్టాలు వచ్చినా అయ్యో, అయ్యయ్యో మునిరాజా, అయ్యో నా రాజా. నువ్వు లేని కాలాన్ని నేనెట్లది, అయ్యయ్యో మునిరాజా, అయ్యో నా రాజా. నువ్వు ఎక్కడున్నా సల్లంగా ఉండాలి, అయ్యయ్యో నానాద నా ప్రాణనాద. ఎల్లమ్మ కష్టాలు వినరే అమ్మా, రేణుకమ్మ రందులను కనరే అమ్మా. ఎల్లమ్మ కష్టాలు వినరే అమ్మా, రేణుకమ్మ రందులను కనరే అమ్మా. ఓ నా ఎల్లమ్మ తపోదీక్షకైపోతున్నానే, నా మంచి చెడ్డలు గెలవాలంటే పచ్చికుండ తెచ్చి మళ్ళీ చెట్టు పెట్టు. ఆ చెట్టు కింద ఎండిపోయినట్టు నేను చనిపోయినా గాని బతికే మార్చం కాదనుకోని సత్యాన పోరం ఎంగిలి తెచ్చి నన్ను చంపుతున్నావు కదా నీ.
మా ఊరాల ఎల్లమ్మా.